아니, 요즘에 춤을 못 추는 사람이 없어? 아, 상큼해. 이건 뭐 배우면 할 수 있을 것도 같은데. 나도 배우면 잘할 것 같은데. 아, 제가 사실 춤이나 노래 이런 거에 되게 끼가 없어요. 그래서 항상 노래방 가는 씬, 춤추는 씬 이랬을 때 안 하면 안 되나 약간 이런 걱정을 되게 많이 했었는데 춤을 배우게 되면 사실 과한 동작이나 표정도 같이 함께 배우게 되면 지금까지 했던 것보다 연기의 폭이 좀 더 넓어지지 않을까? 뭐 이런 생각을 했죠. 뭐 이런 거 있잖아. 얼마나 상큼해. 너무 섹시해. 표정이 다 있네, 이렇게 막. 누구를 유혹하는. 이런 거. 이거 내놓은 거. 아, 예. 아, 예. 아, 예. 아, 이거? 순식아, 어디 갔니? 도망갔어? 얼마나 어이없을까. 표정도. 머리를 돌리면서 막. 보이는 마. venue. 밤. suit. 주님. 이거 맞췄. 여기는. 이런 거. 이런 거. 이런 거 있는데. 뭔가 표정이 다르네. 옛날에는 진짜 춤만 추...